ప్రియమైన సైనికుడా, నిజమైన స్వాతంత్రం అంటే ఏమిటో అందరికంటే ఎక్కువగా మీరే అర్థం చేసుకోగలిగారు. ప్రియమైన సైనికుడా, మీరు మమ్మల్ని అందరికంటే ఎక్కువగా ప్రేమించగలిగారు. అందుకే మా స్వేచ్ఛ కోసం మీరు ఎలాంటి కష్టాన్నైనా ఎదుర్కోవడానికి చివరికి మృత్యువును కూడా లెక్క చేయనంత ధైర్యాన్ని మీ గుండెల్లో కూడగట్టుకోగలిగారు. ప్రియమైన సైనికుడా, మీరు అందరికంటే ఎక్కువ కరుణ కలిగిన వారు కాగలిగారు. మీరు మీ సౌకర్యాలని, మీ వేడుకలని, మీ సామాజిక జీవితాన్ని, మీ ప్రేమని, ఆప్యాయతల్ని, చివరికి మీ కుటుంబాన్ని కూడా మా కోసం వదులుకోగలిగారు. మీరు కోల్పోయిన వాటిని అన్నింటినీ సృష్టించుకోగలిగే అవకాశాన్ని మాకు కల్పించడానికి. ప్రియమైన సైనికుడా, మీరు మీ నిద్రని, మీ స్వేచ్ఛని, మీ శాంతిని, మీ సంతోషాన్ని త్యాగం చేయగలిగారు. వాటన్నింటినీ పరిపూర్ణంగా మేము అనుభవించడానికి. ప్రియమైన సైనికుడా, దేవుడైనా మాకు ఇంతకంటే ఎక్కువ ఏమివ్వగలడు? మీ జీవితాన్ని మా కోసం అర్పించారు. మేము మా జీవితాన్ని దేశ అభివృద్ధి కోసం అర్పిస్తాం. ఏ త్యాగానికైనా సిద్ధపడతాం. ప్రియమైన సైనికుడా, మీరు చేసే త్యాగాలను చూసి దేశం గర్వపడుతూ ఉంది. మీరు కూడా గర్వపడండి. మేము కూడా మా జీవితంలోని ప్రతి క్షణాన్ని దేశ ప్రయోజనం కోసం ఉపయోగించి జీవిస్తూ మీ ప్రతి త్యాగానికి ఒక అర్థాన్ని, పరమార్థాన్ని చేకూరుస్తాము. ప్రియమైన సైనికుడా, మా కోసం, దేశ రక్షణ కోసం ప్రాణాలను అర్పించడానికి కూడా మీరు వెనుకాడలేదు. మేము సైతం దేశ భవిష్యత్తుని, గౌరవాన్ని కాపాడటం కోసం ముందు చూపుతో ఎంతటి త్యాగానికైనా సిద్ధపడతాము. ప్రియమైన సైనికుడా, మీరు మా కోసం చేసిన త్యాగాలను వృధా పోనీయం. మా సామర్థ్యాలని, నైపుణ్యాలని అభివృద్ధి చేసుకుంటూ దేశం గర్వించేలా ఎదగడానికి మా జీవితాలను కూడా అంకితం చేస్తాం. ప్రియమైన సైనికుడా, మీరు సైనికులైనందుకు గర్వపడండి. ఎందుకంటే మన దేశం గర్వపడేలా చేసే ప్రతి విజయం వెనుక మీరున్నారు కాబట్టి మేమందరికంటే ఎక్కువగా మిమ్మల్ని ప్రేమిస్తాము. ఎందుకంటే మా కోసం ప్రాణమిచ్చే త్యాగశీలివి, ధైర్యశాలివి, దైవ సమానుడివి నీవే. మీకు సాటి లేరు ఎవ్వరు. చేస్తున్నాం మేమంతా మీకు సెల్యూట్. స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు మీకు. జై జవాన్, జై భారత్.